啊，所敬聽的蔡牧師啊，以及咱雙連教會的牧師團、服侍同工，在座的長執以及第三場佇這个所在組織的兄弟姊妹，大家平安。感謝上帝恩典，予我有機會佇這个所在，佮咱做伙敬拜，啊，做伙來啊了解啊探討上帝的話，啊嘛來關心台南神學院的這个事工。我今仔日用這个題目啊，佮咱做伙來思考。我較無欲用神學院彼款的講道模式，抑是講用以經解經。我是欲用這个主題式，啊，欲喚起咱逐个人來關心，啊嘛欲用培靈式，予咱對佇這个神學院的這个成立，佮過去、現在、佮未來的展望，佇這个所在，啊，向望咱做伙持續來關心這間台灣第一間的這个神學院，所以我就用這个題目來佮咱做伙來思考，啊，做伙來三角想。其中有兩个經節，攏是耶穌所講。啊，耶穌所講這兩个經節，一个就是你若有一杯涼水，予姊妹細一个啉，抑是予人啉，這个就是我的門徒，的確無因為按呢無得著賞賜。所以這个中間，我用這个來開始做呼籲，嘛來做引言。除了先感謝過去咱雙連教會對佇台南神學院的關心、佮代禱奉獻以外，我嘛欲代表全體教職員先，佇雙連教會中間有濟濟位的這个兄弟，不但啊對佇建築的幫忙，嘛對佇教育部立案了後，教育部當然有足濟法令，啊，神學院所拄著的困難，攏有真好的這个幫贊、解說，甚至有真好的提供資料，予神學院會當繼續行落去。所以我佇遮用這个經節的時，就是代表啊感謝這个一杯涼水，實在是對佇神學院足大的幫贊。我相信啊，這个幫贊嘛成做上帝所賜福啊的一个恩典。所以我就佇這个第一節的聖經，我就用這个做引言，嘛佇遮來共咱說多謝，啊嘛佇遮向望咱這个啊關心會當繼續，會當持續。啊，繼續予台南神學院會當孕育啊，這个傳教者，嘛會當傳承過去的這个好的傳統，來培養閣較濟好的牧師來養飼上帝的羊群，佮建立教會。所以這个經文我就用按呢做開始，做引言。但第一點欲佮咱做伙來思考，就是台南神學院的創立。我想講，咱愛回顧過去，啊，立足現在，展望未來。所以我今日欲用三點，就是回顧，來閣是立足。後來我有一个異象，佇遮嘛共咱報告，啊，喚起咱做伙關心。所以我先對台南神學院伊的創立，我佇遮來共咱做一个簡單的介紹，啊，佮做報告。台南神學院創立佮馬雅各醫生有關係，因為1865年馬雅各醫生對英國來到台灣的所在來開設診所。因為伊是西醫，伊真有疼心，嘛幫忙足濟當時啊醫療啊無夠，甚至攏是中醫咧看病啊，以及知識水準嘛猶真低，這个台灣，伊醫治真濟真濟的人。當來到台南的時，伊是稅厝佇看西街教會附近，啊，總是彼个時陣漢醫來怨妒伊，所以有流傳一个啊謠言，這个紅毛仔醫生吼會共開刀。啊，攏是咧割人的心肝，啊，割人的目睭，啊，提人目睭去做藥仔，所以用這个謠言去誹謗。當然，這个啊漢醫嘛對伊足濟的困擾，所以性命伊嘛險無去，所以伊就退轉去到佇其後，就是旗津的所在，因為遐有英國領事館。後來英國政府出面，佮清朝政府咧交涉，伊是欲幫忙台灣人，啊，這款的謠言毋通閣繼續，啊，所以清朝政府有接受。後來，伊若閣轉來佇台南，佇彼个所在來看病，佇彼个所在來傳福音。啊，就是當時彼个謠言，我囡仔時代時，嘛捌，若無乖的時，閣哭的時，阮遐厝邊頭尾攏會講，若無乖吼，紅毛仔醫生舉刀仔來共你割你的心肝吼去做藥仔哦。這款的佇我囡仔時代，大概約略60年前，猶閣有這款的謠言。咱就知影馬雅各醫生伊是承受偌大的這个苦痛。啊！佇彼个時陣，因為有人來信主，但是伊是醫生，伊無法度共洗禮，因為照咱長老會體制，醫生是醫生，若欲洗禮一定愛封牧過的牧師。所以馬雅各醫生就寫批轉去到佇英國，向望講會當派傳教者來，派牧師來。英國真正派第一个牧師來，這個 Morrison，20幾歲那陣，伊嘛真有心欲來台灣傳福音，總是到半路因為海難來過身去。這个真少人去講起這个代誌。後來英國當閣派第二个叫做李秀，這个李秀牧師就來到佇台灣，伊就咱共洗禮。咱攏知影當時的這个頭期的這个洗禮信主的人，啥物人？有幾仔位？其中一位就是高俊明牧師的阿公，吼，這咱攏知影。高俊明牧師的阿公，就是當時李秀牧師來共洗禮。後來高俊明牧師的孫，這馬佇讀神學院，伊將來嘛欲做牧師，就是對遮來。李秀牧師來到台灣的時，就共馬雅各醫生講：既然吼咱有台灣人信主，向望咱會當培養台灣人來做傳教者。雖然台灣彼个時陣的這个知識水準有讀冊的人真少，總是李秀牧師佮這个馬雅各醫生講好，按呢咱來辦一个速成班，傳教者的速成班。所以就佇1869年，佇台南市，就是這馬北門路，較早叫埔愛路的派出所，佇彼个所在，佇神學院附近那定。我定定若行對遐過，我攏會佇遐差不多默禱。彼是台灣宣教的開盤，就對遐開始。後來因為旗津遐閣有英國的領事館，所以佇旗津閣設一个叫做傳教者的養成班，所以有兩班。佇遐慢慢慢慢栽培台灣人的傳教者，開始傳福音，開始建立教會。後來台南神學院有感覺講，應該愛有一个固定的所在，愛閣有固定一个硬體，佇遐通培養這个神學生，通去傳福音。所以1876年，就是台南神學院佇這馬的所在有一个土地買起來，佇遐來建立台南神學院。所以台南神學院是台灣第一間的這个大學，當時叫做府城大學，嘛是閣一个別名叫做神學校。這是台灣第一間，吼，是台灣第一間吼。第一任的院長是巴克利牧師，這是一个英國人，伊16歲就欲獻身伊家己，所以伊來到佇台灣，佇遐來做這个校長，因為伊跤真長真落，190公分。伊講上帝予我跤落，就是欲去台灣爬山行路，欲去到逐所在去傳福音。伊佇遐來做校長。後來伊來做這个第一任的校長了後，無拍算。1884年9月，中法戰爭，法國的軍艦來封鎖台灣，所以神學院無法度辦落去，所以第一擺停辦有半年久。所以台南神學院伊的過程實在是人講真坎坷。總是後來這个戰爭結束，這个神學院當閣繼續，所以有停半年久的時間，到隔年2月才來繼續。佇彼个時陣無一个較差不多較像樣吼，較有法度組織的一个教室，所以這个巴克利牧師伊就倒轉去到佇英國佇蘇格蘭的所在，佇遐來請安報告。這个任務就是像我這馬來佇雙連教會請安佮報告仝款。伊轉去到佇英國，佇遐述職吼，述職吼。後來有一个人聽著有感動，伊講按呢我奉獻。總是你袂使公布我的名是啥物，我欲寄佇上帝遐。但是後來傳說是巴克利牧師伊的兄哥獻的。來佇台南神學院就買地，閣買這个，閣起這个巴克利館，就起這个教室。咱這馬看會著的彩色的所在，這馬這是古蹟佇整修。這个教室也有教室，也有餐廳，也有禮拜堂，也有宿舍是多功能，因為一棟爾。彼个時陣學生無真濟，所以敢若這棟。巴克利牧師這是伊的彼个生日的簽字，伊當年對16歲開始就簽名，伊欲立志，欲奉獻伊家己，欲奉獻伊家己，所以伊就起這个巴克利館。後來就栽培足濟足濟的傳教者，閣建立足濟足濟教會。佇這中間到甲1940年，咱攏知影彼个時陣是日本時代，日本人統治台灣，開始太平洋戰爭欲爆發。佇彼个進前，日本政府就共台南神學院講，恁的校長袂使英國人做，一定愛阮日本人做。伊欲用政治去控制學校，所以學校不得已真艱苦，所以將我討論了後，阮甘願吼寧為玉碎，不為瓦全，關掉。賰學生將我送來台灣神學院來佇這所在讀冊，因為彼個時陣日本政府對台灣神學院較無有過頭的干涉，所以台南神學院就關門。所以咱有看著這個教室舊的巴克禮館，這是算頭前，拄才咱看的是後壁有插兩支日本國旗，這是足舊的一個相片。啊，佇這個中間愛講起一個故事啦吼。我有一個阿伯啊，已經過身去，伊體格真好，180公分，拄仔佮顧李登輝總統拄仔仝時代的人，嘛日本時代伊就讀大學，是我阿公啊的囝上蓋優秀，閣體格上好，閣上緣投的。啊，因為伊是有讀大學，所以日本兵去調去做日本兵，共伊強調去𪜶學徒出陣，但是伊有讀大學。啊，1944年需要遮有讀過大學的來做預備軍官，彼陣叫做預備士官，佮李登輝總統都攏差不多，彼個時代。後來伊有去做預備軍官，伊是炮兵，總是伊無死，伊活活命留咧。因為我老爸的四個兄弟，三个攏去做日本兵，閣有調去到菲律賓外島，啊，閣有調去到空軍海軍機場佇岡山，攏總活咧，攏差出來就死去。後來戰後了後，我的阿公佮我的三伯講，咱就是馬卡國醫生，啊，就是咱去神老病院入院，啊，恁阿嬤去入院，啊，醫好，咱當信主。這條命既然留咧，你愛奉獻予上帝，你愛讀神學院。後來彼個時陣啊，因為伊體格真好，真緣投，欲做啥物閣讀大學。日本時代讀大學是真少，啊，伊就獻身，伊來讀台灣神學院。啊！我囡仔時代毋知影有這段歷史，我逐擺若看著我阿伯，我攏講：啊，你呾欲讀台灣神學院，呾無欲讀台南神學院？可能我彼陣猶囡仔，伊攏無共我講這個故事。後來伊才共我講。後來我欲讀神學院的時，伊定定共我講：你讀台南神學院吼，毋通吊車尾哦！你袂使吊車尾哦！你著愛認真哦！我攏讀第一名的呢，按呢啦。啊，我一擺我咧共開玩笑，阿伯，啊，恁班幾个？我一个爾。啊！我有當時共伊講耍笑，啊，你嘛尾仔名按呢啦。伊講我咧講的毋是欲膨風家己，你一定愛認真，著愛認真讀冊，毋好吊車尾。你若吊車尾，我嘛足無面子。伊是攏按呢含我講耍笑，啊，伊嘛真疼我。啊，總是伊就過身去做牧師做久久，攏佇北部。後來啊，這個1948年啊，這個神學院當去復校，因為我的這個阿伯伊是戰後了後，啊，欲讀台南神學院拄仔關，因為1946。戰後，伊就報名讀神學院，所以無法度。後來神學院到1948年，啊，當閣經過討論，當閣復校，所以台南神學院實在是真坎坷啊，這個路程。啊，復校了後，1948年當閣開始招生，所以有足濟攏是對彼個時陣，當閣去佇台南來讀這個神學院。因為時間無真濟，所以我無有準備真濟相片，啊，若無彼有足濟通好分享。了後到1949年，啊，這個黃章輝牧師是台灣人，台灣籍會開始做院長的第一个，啊，伊是第三任。啊，到這擺我已經是第11任，因為這個中間經過足久，吼，我是第十一任。黃章輝牧師非常的偉大，啊，伊發明一字英文，這字叫做 contextualization。若認真欲翻譯，有足濟款，會當講本土化，嘛會當講時空化，嘛會當講在地化，攏會當講，嘛會當講啊處境化、情境化，攏會當，攏會足濟翻譯吼。啊是時空化的神學。簡單來講，就是講，這個神學就是愛下佇人，下佇你本鄉本地彼款的情景去回應上帝的疼吼。伊想會按呢，我需要講這個故事，這是台南神學院的精神，所以我需要講這個。黃章輝牧師非常的優秀，伊的老爸是黃書明牧師，清朝時代的人，本來佇中中佇教冊，用台灣話佇教聖經。後來日本人來了後，命令𪜶老爸袂使用台灣話教聖經，愛用日本話。𪜶老爸共日本政府講：我無讀日本冊，我是讀清朝的冊。日本人講：按呢你無資格做老師，所以黃書明牧師足艱苦，離開學校，將我去牧會。後來牧會了後，黃章輝牧師囡仔時代猶細漢，伊是台灣人，去學校讀冊，竟然講袂使講台灣話。伊足艱苦。啊，閣來日本人嘛共罵罵伊強國奴、清國奴啦。這個意思是啥物？就是講，伊講恁清朝吼，阮日本管的，吼，恁的滿洲嘛攏阮佔的吼。啊，恁啊，這個台灣是清朝管的，吼，啊，恁是化外之地，恁是清朝的奴才，啊，清朝是阮的奴才，所以你就是阮的奴才的奴才。黃朝輝牧師袂理解，閣袂當講台灣話，閣共我罵，像我共日本囡仔冤家相拍。哦，拍甲後來學校欲處分，去揣伊老爸，啊，老爸嘛經過足濟疏通，後來啊，黃朝輝牧師伊本身啊，經過足濟人幫贊，伊猶閣留落來讀冊，伊是非常優秀哦，讀第一名的吼。後來伊佇日本時代，伊嘛真𠢕讀冊，伊較佇啊東京帝國大學，彼個時陣叫做帝國大學，佇遐讀哲學。咱知影日本時代，日本人無啥愛你讀文、歷史佮哲學，無啥愛讀彼法律嘛，無啥愛，伊攏愛你讀醫生、讀工業、讀農業、生產，吼。總是黃偉章牧師，伊頭腦真好，反應嘛真好，嘛真聰明。伊去東京大學讀一個哲學系、哲學學士，讀了後，彼個時陣猶未戰爭，啊，讀了後啊，欲坐船倒轉來台灣，佇船頂拄著伊的小弟，伊的小弟是台中一中，拄仔好去日本畢業旅行，拄仔欲轉來台灣。彼個時陣無像這擺遮方便，會當聯絡啊，會當講啊，LINE 講我這擺佇佗，你來揣我攏無，是佇船頂欲轉來台灣船頂，佮伊的小弟見面，歡喜甲從仔開始佇遐講台灣話，一定的道理嘛。我無可能佮我的兄哥小弟講華語，雖然我是讀華語大漢，但是阮是台灣話。我佮我小弟兄哥絕對是講台灣話。拄仔無拍算，伊的小弟的教官，台中一中的教官真歹，過去共伊小弟扇喙䫌，袂使講台灣話。你若講台灣話，黃宗輝牧師毋知欲按怎。後來教官共伊的小弟掠去伊的船艙佇遐罰跪，吼，啊，閣真濟刑罰。黃宗輝牧師足痛苦吼，伊從仔毋知欲按怎，轉去伊的所在，共行李伊的文官服，東京大學畢業的學士服啦，文官服穿咧，去見教官，去揣著教官的位，共伊講，欲處罰處罰我，我的小弟就是看著我，當教我講台灣話，所以是我害伊的，你請你處罰我。教官看著伊穿文官服，彼是無簡單的代誌。了後，啊，我了解，好，按呢好，按呢無要緊，無代誌，請你出去。黃宗輝牧師真艱苦，伊講是按怎態度按呢吼？後來啊，伊嘛真優秀，佇戰爭前，伊去英國讀冊，去劍橋，去劍橋讀冊時，讀了後嘛完成伊的學業，欲倒轉來台灣，已經戰爭結束。伊提日本的護照，因為是殖民地，伊提這個護照轉來到台灣，台灣政府毋予入來，實際你提的是日本護照。後來伊閣提去日本，日本日本嘛無予入去，實際你台灣人。伊足艱苦，是按怎？我台灣人太這款的境遇。後來伊閣倒轉英國，啊，伊佮英國人結婚，伊本來就佮英國人結婚，伊當提英國護照倒轉來台灣。伊講我是按怎袂當做一個我實在是台灣人的台灣人，所以伊發明這字，咱了解吼，contextualization。我會記得我捌佇劍橋佇遐進修，冊店有足濟伊的冊，伊無用黃宗輝，伊用小智可，用日本名。所以英國人敢若捌這個小智可，所以就是這個情景下面，後來台南神學院就是時空化、本土化、鄉土化、在地化，就是對遮來，這是台南神學院的特色佮精神。後來，彼個黃宗輝牧師1949年轉來台灣了後，彼個時陣拄仔敢若這棟巴克禮館，攏無啥物建築物，啊，閣有幾棟宿舍爾定。黃宗輝牧師一四界去募款。就是像我這擺按呢一四界走傱，我嘛計劃暑假愛來美國一逝，來走傱，來建設遮个物件，啊無學校攏足舊啊。黃宗輝牧師起的了後，我這擺就愛來做修補，吼啊來做整修，啊無已經足舊足舊吼。1957年，黃宗輝牧師起這間禮拜堂，本來禮拜堂是佇彼個巴克禮館內面，伊將仔起這個禮拜堂，非常媠的禮拜堂。這擺這攏是古蹟。啊，起禮拜堂啊，我是1978年，就是民國67年，我入去讀台南神學院。入去讀台南神學院時，我坐佇禮拜堂的第一日，就正手邊。我看這個禮拜堂，太佮咱的傳統的長老會禮拜堂無啥仝。啊，頂面閣一個經節，我嘛看無，伊是寫文言文，是約翰福音15章16節，我看無。我看無彼个意思，吼，是文言文，是寫啥呢？是寫這句，吼，非你選我，乃我選你，等等，是這句，這是文言文，有無？啊，我看無，啊，我問阮的老師，阮的老師哪講？這個約翰福音15章16節是上帝揀你，毋是你揀上帝。若是你家己欲來讀神學院，你共牧師當做一個職業，按呢你無法度全人獻身。吼，我哪知影這個代誌？咱閣倒轉來共看這個圖。啊，我有機會，老師共我講了，我袂記咯。我有機會去劍橋，我一擺坐佇劍橋這个禮拜堂，我坐佇遐時，奇怪，彼面色面色，太遮面熟。我哪知影啊？這个黃偉章牧師直接畢業，伊轉來台南神學院咧起禮拜堂的時，就是照這个模式，包括有彩色玻璃，包括十字架，包括這个禮拜堂頭前這个講台，攏對遮 copy 轉來。後來伊閣請伊的同學安慕里牧師轉來做副院長，所以我若看著這个啊，非常的感動。我哪知影啊，這个神學院禮拜堂是按呢來的。啊，這擺神學院的禮拜堂是古蹟，雖然是無幾冬，但是市政府感覺這足媠，啊，共做古蹟。所以台南神學院這个教學區足像劍橋大學的學院，足像足像吼。所以是這个，所以咱讀的彼个聖經節，就是這个約翰福音十五章十六節。這嘛是我這擺佇神學院開始啊，帶領這个學生佇共𪜶鼓勵的一項事吼。這是過去的歷史，咱回顧過去。啊，我嘛這擺愛立足現在，我較等下小可有一寡異象，予咱知影咱計劃未來。第二，現階段的需要，第一項，靈性佮悟性攏愛好的這个師資。我知影欲讀神學博士無遐爾容易，毋是像一般的理科吼，理科成績若寫會好，三五冬就會解決。神學博士讀起來攏5冬、10冬，甚至讀十幾冬的，足濟足濟。因為我家己有行過彼條路，我知影彼是無容易。啊！你講欲叫一个有讀學位的人，欲閣叫伊牧會，這時間上實在是困難。啊，所以通常神學院老師較欠缺這个牧會經驗，總是神學知識攏非常好。我這擺入去了後，我知影有這款的困難，所以我強調無要緊，靈性佮悟性攏愛好。所謂靈性，就是愛有服侍，愛有靈命；啊，悟性就是你的學位嘛，你的學歷嘛，啊，你的學問嘛，吼。啊，這擺神學院閣入案，神學院入案，教育部有足濟規範，實在是我嘛拄著這，我嘛有當時足濟足困難的。但足感謝咱教會有足好的長老，有黃長老，伊足濟幫贊，提供足好的建議，我實在是非常感謝。因為我無做，因為我較早攏咧牧會，嘛捌來這个公部門，著愛面對這个公部門的要求。因為我較早只有是佇大學兼課，是佇神學院兼課，你毋免去面對遐，這擺攏愛面對。啊，咱教會有人通鬥相共。我實在足感謝，所以靈性悟性攏愛好，吼，這是我足大的這个期待吼。啊，這擺攏佇培養這个師資，吼。閣第二，願意委身服侍的神學生，我定定攏較愛講獻身啦，因為你若委身是我委託你做代誌，啊，你著做好就好啊。啊，獻身就是講，我委託你的，話我無共你拜託的，你嘛做的，就是獻你的性命。彼叫做獻身吼，啊！我較愛獻身的神學生，我已經六十幾歲，啊嘛做阿公啊吼，年紀嘛有啊。啊，我發覺我佮這个少年家吼，小可有代溝，伊的想法佮我想法無仝哦。伊咧用錢，佮我用錢嘛無仝哦。我若趁100箍，我是會欠90箍哦。這種少年人趁100箍，有當時欠開120箍哦。啊，你欲講伊毋對，是你毋對。所以我有當時佮一寡宣教師佇討論，伊攏會定共我講一句話：你若講人毋對，你就毋對；你若看伊對，你就對。特別佇這个代溝的中間，包括民眾嘛仝款，你看烏人按呢足袂慣勢，你就毋對。伊本來就是按呢。啊，你若感覺你對，啊伊就對啊。啊，你若看伊對，啊你就對啊。啊無你攏總毋對。佇這个邏輯的中間，我去咧思考這个代誌，所以我只有共學生講，一定愛獻身。我定定共伊講，我囡仔較早，我的牧師娘囡仔生了一個月，我就抱出去按呢，我就抱去家庭禮拜，啊囡仔逐个抱莊跤，逐个阿婆阿婆，這擺少年人無仝。欸，老師不能抱出去哦，傳染病很多哦，按呢啊。欲講伊毋對，但是莊跤的會友就共我怨嘆，我欲共抱一个阮的傳道的囝，啊，就按呢，啊，看我無起按呢。這我是業力中，所以這款的物件實在是足濟愛去討論。我一直共伊講，你愛獻身。我嘛歹勢講，阮兩个查某囝人對頭到尾抱到尾都攏也無按怎。我嘛做阿公啊，伊嘛做媽媽，吼。但是你若按呢講的時，彼是過去哦，啊，這馬是現在哦。所以我無法度共𪜶講這个代誌，只有是講這是一个獻身，吼。當然嘛愛有完善充實的軟體佮硬體，所以學校愛有師資，愛有好的設備，嘛愛有好的建築物。啊，台南新學院的建築物攏足舊啊。我嘛足感謝咱教會有敬文兄，伊願意鬥扶持，啊，願意鬥相共，願意講，啊，閣咱的小會佮蔡牧師有足濟人願意關心，這是通感謝的代誌。這馬學校現在除遮遐軟體以外，硬體有遮經常費愛6400萬，啊，整修紀念館愛2100萬，因為足舊啊，這是百周年起的，1965年，啊，這馬已經欲50冬啊，需要整修，因為內面已經足舊啊，啊，所以這個空間無夠吼，新的老師欲入來無夠大，啊，所以這著愛整修，啊，向望趕緊整修，啊，閣校務的雲端的系統，就是我佇一般的大學兼課，佇無論佇醫學院也好啊，一般的大學，攏嘛足早就用電腦，佇選課，佇啥物攏用電腦，這馬新學院攏閣用紙，閣用手寫。啊，若是按呢？後來我咱去問，啊，這敢是足簡單？我去問專家講無哦，校務雲端系統欲建置一兩千萬哦，我講太較貴。啊，所以感謝我這幾冬有去募款，已經募著一千萬，已經開始咧做，啊，欲予學校開始提升。啊，當然，閣有圖書館有欠錢。有當時我家己倒佇眠床佇睏，有當時我家己會講，我太著愛來舉這个價。我佇德勝教會牧會，德勝教會的規模佮雙連欲類似差不多。逐个人攏來共我討錢，是按怎？我這馬就愛去予人討錢。阮兜予我的教育都袂使大面神，袂使毋知影通見笑去共討。我攏有這款的儒家的思想佇我的內面。我有當時按呢舉價，人性就閣走走出來。啊，我這誓約的時攏是神性，你敢知影？攏是神的性。啊，我家己這時我就軟弱，人性走出來。有當時我想講，哈，不如莫做按呢，攏無這个代誌啊，按呢啦。人性會走出來，我是人，總是足濟人共我鼓勵，上帝佮你佇佇，有真濟人天使啊。所以我逐擺若目睭擘開，啊，我今仔日愛閣去募，頭將近20萬。你共看這加起來，一年365日，愛去募偌濟錢？吼，這是假呢。啊，有人講你莫講假啦，是毋是假？上帝予你舉以後，你就冠冕吼，按呢就較有神聖吼。我按呢講，敢毋知會會會有這款的同感無？那第三點，我需要異象，這是異象，這是現狀。我相信無問題吼，我相信這是無問題吼，應該是無問題。我捌想欲去買樂透，閣毋敢去，因為按怎講呢？我足驚人捌我。啊，你也來哦？我死啊！我免講啊，買買得得一場啊，攏解決了了。總是這是無信心的行為。我到這馬攏毋敢去買。我捌叫我牧師娘，欸，你買買啊，你買啦，按呢啦。你人性閣走出來啊！你定咧講的吼。所以佇這中間，咱來想孕育佮傳承，這就是一个異象。我需要予咱知影啊，來了解啊，做伙這个異象，咱做伙努力。我是2年外前才去啊，台南新學院接這个院長的工作。我本來這世人毋捌想著我會去做這个工作，從來攏毋捌。教育部是校長啦，因為伊是獨立研究所，佮一般的大學要求攏總仝款，無因為你較少人，就共你較擔責，攏仝款哦。所有包括你欲聘老師，攏合伊的標準。我是會足為難的啦，吼，足為難的吼。佇這个中間，當台南新學院啊，佇兩三年前，舊的院長佇欲落任的時，伊因為伊欲退休，當然愛去揣一个後繼者。佇彼个時陣，我的前任王院長伊對我足好，向望你會通來接我啦吼。啊，我講無啦，我無這个呼召，請你毋通叫我吼。後來我就離開佇德勝教會20幾冬久，我就講我欲轉去花蓮，通好退休，啊，通好欲佇彼个所在做一个陽春的老師就好。總是我的老師，新人的老師知影這个代誌，特別招我佮我的牧師娘，共我講，你絕對袂使做養老，校友會共你推薦，抑毋是你家己爭取，你啥物欲倒撇？我講是咧，我無彼個護照吼，請你毋通閣閣揣我。包括總會議長，包括有足濟同工啦，攏共我講，你著的確去擔這個十字架。後來一直無法度的時，我一直咧排斥這個代誌的時，拄仔好慈濟大學啊退休的彭校長，咱長老教會長老呢，佇慈濟大學做校長，敢會感覺足奇怪？佛教的大學長老教會長老佇遐做校長，敢會足奇怪？就親像咱中正大學去佛光山叫法師來做校長，拄仔仝款，吼。總是這个彭校長伊佮我做好是長老，伊知影我有遮个困難，啊伊嘛知影我無欲去接任。伊有連續四擺，彼時陣我佇花蓮，邀請我用餐，啊做伙佮我牧師娘，伊共我鼓勵。三擺前三擺我講我無心無變，第四擺伊講吳牧師，我共你講，你愛招恁牧師娘來，我嘛招阮太太，阮太太無咧出門的，咱做伙食飯。伊是遺傳學的專家，遺傳學吼。伊共我講，吳師，我共你講，我講一個故事予你聽，你聽了你有感動，你毋通推辭。伊當共我講，伊佇美國本來做遺傳學做甲足好，佇哥倫比亞大學做甲足好勢。伊的同學就是慈濟做校長，邀請伊轉來。後來伊欲來做衛生署的署長，彼時陣校長就出缺，所以慈濟大學就推薦，逐个攏推薦伊，嘛知影基督徒攏推薦伊。伊講伊心嘛無變，伊講敢若有抵觸，信仰有抵觸。後來證嚴法師知影這个代誌，將我共伊講，伊講彭教授，我欲共你講一个話，你有方便無？伊講好，按呢我來共你見面，因為伊彼个時陣伊佇遐做總務長。啊，我佇花蓮牧會時就佮伊真好，啊，伊就去，去的時啊，伊共證嚴法師講啊，上人，伊攏叫伊上人啦吼。我是基督徒，啊，閣是教會長老，有抵觸，我想毋通。證嚴法師共伊講，我毋驚你基督徒，我驚你無信仰。但是所有的人攏予我的消息，就是你真有信仰，逐个攏共你推薦，你來佮我做伙同工好無？伊到尾伊將我講，伊心情將我較放放鬆，伊將我去接校長接四冬，伊就退休啊。退休了後，拄咱總會咧欲成立這个馬偕醫學院，將我邀請去做籌備主任。伊有遮个經驗，有遮个人脈，有遮爾濟啊，足濟資源，將我成立，彼就是按呢來。你茫做容納，講了後，我神學院舊約的老師去高雄，我拄仔轉去高雄歇睏，走來高雄，佮我的牧師娘用半恐嚇半鼓勵，我將我答應，將我來做這个工作，彼是按呢來吼。啊，其實啊，這个中間是有足濟足濟，毋是我愛去揀的代誌。總是我的老師嘛講，你無看禮拜堂是上帝揀你，毋是你揀上帝。你入來，阮就攏共你講啊，你這馬太欲閣按呢，神性較濟咧，莫人性較濟吼。當然，我入去神學院了後，我就有一個概念，因為我拄仔佇牧會時，高一校長拄仔我的會友王校長，伊對我真好。啊，知影我有佇美國進修，啊，拄仔來醫學院，拄仔來教冊，拄仔有下這个資格。伊就邀請我去做 IRB 的委員，我嘛共伊講，王校長，我攏毋捌半項呢，彼20年前的代誌啊。你來就知，人美國 IRB 人體實驗委員，這攏有牧師呢，你來啦。啊，你想欲教生命倫理？我講啊，生命倫理欲教啥？你只敢毋咧探訪會友，啊，只敢毋咧主持葬式，彼就是生命，彼就是倫理啊，吼。後來，大哥叫我去做生物資料庫，因為醫生開刀了後做一個檢體，遐物件攏愛囥入資料庫。醫生欲做研究，當去申請，你做審查委員。啊，這馬有足濟器官的移植，有無？換肝、換腎、換骨，足濟皮膚，足濟。我閣去做這个移植的審查委員，攏愛投票吼。我想咱中間足濟醫生攏知影這个創啥。我本來佮醫學攏總無真深的關係，無，干焦去予醫生看，知影伊醫生按呢。我對病院嘛知影大細間按呢，我嘛無彼个觀念。我這馬就較有概念。病院有四級診所，有地區病院，有區域病院，有醫學中心。上蓋懸的醫學中心，內面攏是醫學教授，伊有臨床的經驗，閣有基礎醫學，閣有教階教階，啊，閣有足濟研究。我哪知影？啊，我佇醫學院有當時上課的時，有一寡醫生畢業，我攏會共講你欲啥物科？啊，你欲家己開病院，抑是欲去去去啥物？我攏會共𪜶分享吼。足濟醫生吼，知影有有好趁錢，伊就欲去開診所啊吼。啊，咱攏知影，佇診所拄著問題，伊會去揣地區病院，抑是轉移去區域病院。若無法度，症頭足嚴重啊，閣設備猶有夠的，愛去醫學中心。毋是干焦設備爾，老師攏閣會共伊教導，著愛按怎用按怎用。因為老師有足豐富的臨床經驗，閣有足濟啊，這个接待患者的經驗，閣有足濟醫學的知識，閣甚至伊是醫學教授，所以老學生攏會當去揣老師來揣答案。我回想我家己畢業了後，我去牧會，我去花蓮莊跤，拄著人無錢無事工欲按怎做？我轉去我的學校問我的老師，伊共我講足歹勢，我無牧會呢。神學知識我會當共你講，但是事工哦，你著愛去問教會議長啦。彼個時陣我就有一個心情，我若有機會佇神學院，遮的基礎神學、實踐神學，就是吼醫學院有一个彼个基礎醫學嘛，這物件也做，臨床醫學也做，按呢敢毋是足好？所以我將我佇台南神學院有組一個實踐神學研究中心，我是邀請牧會佇現場的啊，遮个同工做伙來幫忙，我家己啊帶頭啊做伙來做。啊，我佇神學的思考，包括我的實務的經驗，咱做伙做，這擺已經有開始有效果出來，因為成立大概一兩年爾，咱教會會友嘛有人支持佮奉獻，所以予我有這个工通做。啊，拄仔好，這擺有拄著牧會有困難的，攏邀請伊來。嘛有彼牧會無偌久，就欲退場啊，就是打退堂鼓啦。我無無法度牧落去啊！我講當時按怎？錢無，人無，時間無。我講這我行過呢，我佇花蓮，這我攏行過呢，我佮你分享。啊，我招真濟人共你鼓勵，我嘛招大型教會共你扶持，請你毋通失志，著愛按呢做啦。啊，我一寡方案共你提供吼。所以按呢時，咱攏知影神學院毋是干焦訓練中心，嘛著愛成做提供福音戰場佮策略，協助傳教者面對佮因應挑戰的所在。因為究竟神學院毋是干焦學者培養所，嘛著愛成做全人委身，就是獻身牧者養成所。按呢，當有法度符合彼個歷史，人彼宣教師來遮欲帶人信主，彼款的使命佮責任啦，吼是按呢吼。當然啊，整理了後，這是現象，這擺已經攏咧做，所以我佇學校攏會佮老師同學做伙鼓勵，咱佇遮做學者，但是咱是欲培養欲去做牧者，吼，欲做牧者，這是訓練中心，啊，恁若以後去戰場，我家己佇戰場三十幾年，我這擺才轉來訓練中心。訓練中心干焦學理裝壽司無夠，你欲按怎應變？吼，這个物件吼，學術一定愛實踐，無你干焦會曉講理論，啊，袂曉真正去運用應用無效，足夠畫圖袂曉起厝，啊，我足夠知影啊，這个問題佇佗位，啊，我袂曉共你醫治，無啥效，吼。毋願嘛，著愛甘願，因為神學院遐有一個石頭寫毋甘願，就是黃宗輝牧師彼个毋甘願，彼是彼个意思。但黃宗輝牧師又講是過去歷史的毋甘願，但是佇上帝講，我是甘願的。所以啊，這个賈偉紀念園有一粒石頭，叫做甘願做戇人。咱有去的人，咱就知佇埔里。所以我一直共學生講，咱有當時毋願，因為你是人，拄著困難你會毋願，你會無愛做。我嘛是人，我講我家己嘛是人，我是牧師，嘛是奉牧過，我嘛是人。總是你愛知影，你是人性產生的時，你愛想上帝揀選你，這个神聖，你愛贏過這个人性，愛甘願。吼，我攏定做伙佮學生做伙勉勵呢。我家己嘛按呢勉勵，上知影我的是我的牧師娘，伊攏定共我提醒，你攏按呢勉勵人，你嘛按呢勉勵你家己。我嘛為著按呢替你祈禱，吼按呢吼。啊，當然，閣有一个就是合作，愛佮合一。我誠愛講，若袂曉佮合作的人，無法度合一，是團隊啦。神學院無咧教團隊。因為咱長老教會的教會，大概牧師出去攏單打獨鬥。因咱的設計是差不多100個到150個人的教會的牧養，一個牧師單打獨鬥牧一間教會，時代無仝款，這擺是專業專工合作吼，專業分工的時代。因為無法度包山包海，啊欲按怎團隊足要緊。咱雙連有團隊足好，我看有十個牧師，我佇德成教會啊六個牧師爾爾吼，所以這就是團隊。啊，這若無法度合作，一定無法度合一。啊，這个愛佇神學院都愛培養起，吼，這是予咱知影吼。毋知時間猶有夠無？猶有5分鐘，會當看一個影片無？啊了，咱來做結論啊，按呢好無？吼，按呢好。啊，這个影片啊，向望咱會通啊關心啊，予學生𪜶講話按呢，啊，咱做伙來看一下吼。大家平安。音樂是上帝非常奇妙佮美好的創造。感謝上帝，予我佇南神學習，我學著真好的教會音樂的專業，會當知影按怎共音樂安排佇禮拜當中，予禮拜成做芳芳的祭。向望藉著音樂，禮拜會當成做聖徒誠實的敬拜；藉著音樂，禮拜成做上帝的喜樂。佇台南神學院的學習，毋但予我的神學觀閣較開闊，佇學院中的生活，也感受著佇長老中間團契肢體的溫暖。感謝濟濟為著阮代禱以及陪伴佮支持我來讀神學院的朋友、親人，有你的扶持佮關心，予我佇裝備的過程中，通閣較有氣力。感謝大家。大家平安，我是中明教會張家長老，我會來參加這個神學系的課程，是因為幾若當前神學院和中部的教會有合辦神學的課程，我家己也參與佇幾若學期的學習過程當中，予我對聖經信仰的內涵有閣較深入的了解。歡迎大家和我做伙來參與這爾仔有意義的課程。大家好，𠊎係客家人啊，我是永福教會啊，袁長老退任。這課程我已經參加有五六年之久吼啊，但是這個過程的內底，我就反省著，講過去可能無講蓋清楚啊，蓋完整來了解咱的信仰。我參加這個課程了後，我發現吼，我對信仰閣較啊，閣較明白，閣較清楚。我借借這機會啊，我來邀請，嘛推薦大家一定愛來上這個課。大家平安，我是宗教社工所一年級周明瑩，我很喜歡在這裡的學習，老師們的教學也讓我們有很多的啟發。在神學院就是要學習如何用神的角度去助人，也這當中也修復了自己和家人的關係。現在我很享受在校園裡的生活，謝謝你們，啊，願上帝祝福大家。 Gloria, Gloria Deo, Gloria in excelsis, Gloria, Gloria Deo, Gloria in excelsis, Gloria, Gloria Deo。大家平安。佇台南神學院修裝備第二年，無論是佇聖經的研究、神學的課程以及牧會的實習，攏予我有得著足濟經驗佮才目，以後會當成做牧會的幫贊。佇二年的中間，也成做學生會的同工。佇這個學生會內面舉辦大大細細的活動，予咱全校的師生會當做伙團契。感謝教會兄弟姊妹對南神的奉獻，感謝你為著神學教育的付出，會當予我毋管是硬體抑是軟體，攏有足好的資源。主內兄弟大家平安，真歡喜會當藉著這個所在，共咱請安佮報告。感謝過去咱對台南神學院的關心、代禱佮奉獻。台南神學院佇這個所在成立已經超過150年，通講是台灣第一個宣教的所在，所以予人比喻做宣教的胎盤。咱攏知啊，佇現代社會混亂，人的心需要改變。神學院是一個培養人有使命、培養人啊改變生命，而且受造就了去傳福音一個真好啊，真主耶穌交代咱的責任的所在。現在台南神學院的硬體、軟體攏已經有真大的改進，包括師資嘛攏有真濟真好的加入。歡迎啊，大家來讀台南神學院，嘛會當為著台南神學院繼續關心、代禱、佮奉獻。多謝大家。𠊎命令恁兜皆掠著話，係愛恁兜彼此相錫。約翰福音15章16節。台南神學院，大家來鬥陣。這個影片已經看了吼，啊，才有一個批吼，這咱轉去那看就好，有一寡呼籲佇這內面，啊，來，這個有奉獻地，這攏寫甲真清楚。啊，咱欲用信用卡嘛會使佇內面吼，這拆開內面都有吼。啊，最後啊，佇這個結論的內面，我需要閣一擺呼籲，啊，歡迎大家來讀神學院。啊，這馬神學院啊嘛有年紀真濟咧讀，比如講燦坤山師的頭家，燦坤兄，啊，伊是第一代信徒。我聽講伊來長老會是第一間是來來相連，啊，拄仔拄則啊，拄仔欲禮拜時拄仔有一個會友，伊講是伊共接待。我轉來我轉來共伊講，啊，我共伊問你遮濟歲欲來讀神學？伊講我毋是欲做牧師，我是一個企業的企業主。伊講伊是第一代信徒。啊！伊信主了後，伊伊就想欲傳福音，但是伊袂曉傳福音。伊講，伊信主了後，若欲食飯，企業家攏會做伙食飯，啊，攏伊攏帶人祈禱，真濟人攏共笑。燦坤啊，你趁遐濟錢，你也去人佮人咧阿門哦？啊，你你祈禱彼敢會聽？伊袂曉祈禱，伊口才毋是真好，總是伊願意。已經今年欲畢業，伊考台南神學院考三擺。啊，我三年前我講你這擺讀啦，這擺讀啦吼。啊，今年欲畢業啊，啊，因為伊欲做傳福音，伊欲職場宣教，啊，所以伊論文叫我共指導。吼，啊，伊人真真趣味嘛，真好，真客氣的人吼。啊，所以歡迎咱嘛會當來讀吼，啊，會當來關心，嘛會當代禱吼，啊，奉獻。台南神學院是台灣培育牧者佮宣教人才的出發點，通會當比如宣教的胎盤，伊有歷歷史佮時代意義，而且神學院嘛是會通比如做教會心臟，必須要臃腫，但會當輸送動力。來孕育人才，啊，建立教會，傳承信仰，得著人親像掠魚。願上帝話語，佮佇這所在的分享見證，啊，呼籲，成做咱的幫贊，請咱同心，相佮來祈禱。主感謝你，通過你的奴僕，佇這个所在用呼籲、用回顧、用展望、用異象，甚至立足現在，來喚起阮繼續來關心台南神學院這間台灣第一間的大學，以及第一間的神學院。阮知影，阮所欲講的，就是欲將這个啊繼續來傳承，繼續來培育優秀的傳教者。主求你佮阮三個同在，予你奴僕佇遮所分享的，真正會當感動人的心，嘛會當曉悟人來關心神學院，包括佇台灣所有用你的名所設立的所有的神學院。阮佇你面前將今日所講獻做祭予你，願主你歡喜甘納，佮成全阮對遮的呼籲佮懇求，祈禱靠主的名，阿門。